รอบหัวค่ำนี่ก็คือ 5 โมงเถิง 6 โมง ก็จะได้นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ก่อนตี้จะนำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งต้านผู้อำนวยการได้หื้อก๋านอนุเคราะห์เมตต๋าจัดแบ่งเวลาหื้อมาปบปะปี้น้องต้านผู้ฟังต๋ามกำขอ ต๋ามกำขอ และก็เป๋นประจ๋ำทุกวัน คืนวันจันทร์ ปี้น้องต้านผู้ฟังตั้งแต่ 4 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม คืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม เฮาจะมาปะกั๋นในภาคก๋างคืน 3 วัน มีวันจันทร์ คืนวันพฤหัส และก็คืนวันศุกร์ และก็วันเสาร์ ปี้น้องต้านผู้ฟัง 4 โมงเถิง 6 โมงมะแลง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยการเนี่ย เข้ามาอยู่ในเครื่องของป้อหลวง มาควบคุมเครื่องหื้อ ซึ่งป้อหลวงแต๊นี่บ่จ้างหยังสักอย่าง เป๋นคนบ่าเก่า ปี้น้องต้านผู้ฟัง คนบ่าเก่า ก็มาจัดรายก๋านสาระสัพพะ มาอ่านปันเรื่องเนี่ย และก็ต้องขอขอบพระคุณปี้น้องป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ย ลูกเต้าเหล่าหลานตังหลาย เปื้อนๆ ฝูงๆ ตี้หื้อเกียรติฮับฟังรายก๋านของป้อหลวง แล้วก็แจ้งผลก๋านฮับฟังมานะ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของคนฟังตังหลายทุกคนเป๋นเจ้าของ ปี้น้องต้านผู้ฟัง ปี้น้องคนฟังเป๋นเจ้าของเน่อ เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน ต้านบ่จ๋ำเป๋นจะต้องมาตี้วัดฝายหิน บ่จ๋ำเป๋นจะต้องมาตี้ห้องส่งสถานีก็ได้ ออกจากบ้านก็ไปธนาคารตี้มันใก้บ้านตี้สุด ธนาคารหยังก็ได้ ปี้น้องต้านผู้ฟัง เปิ้นตึงลิงก์หากั๋น มันเติงกั๋นหมดแหละ ไปบอกเปิ้นว่าขอโอนสตางค์เปื้อทะนุบำรุงสถานี เพราะว่าสถานีเนี่ยมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ทะนุบำรุง ก็เดี๋ยวก็ฝนตก ก็เดี๋ยวก็แดดออก ก็เดี๋ยวก็จะเข้าสู่หน้าหนาว เครื่องมันหลุ ไหลหั้นไหนก็ปะ ก็เดี๋ยวจะมาเดือด มันมีตี้ไหนเหรอ มันมีตี้ไหนเนาะ ก็จะขอแจ้งหมายเลขบัญชีธนาคารของสถานีเน่อ ปี้น้องต้านผู้ฟัง ถ้าต้านไปโอนปัจจัยตี้ธนาคารแล้ว ถ้ามีโอกาสเวลาก็โทรบอกหื้อในรายก๋านเนี่ย ป้อหลวงก็จะได้ประชาสัมพันธ์ บอกหื้อเตปาฮัก ผีฮอผีเฮือน สิ่งศักดิ์สิทธิ์ตังหลาย เปื้อจะได้ร่วมอนุโมทนาบุญตวย แล้วก็ถ้ามันเป๋นสตางค์เป๋นจ๋ำนวนหลาย ก็จะออกใบอนุโมทนาหื้อ ตางสถานีจะออกใบอนุโมทนาบัตรหื้อนะ เหมือนกับของคุณวรพจน์ องคุตรักษาเนี่ย ต๋อนนี้เปิ้นออกใบอนุโมทนาละ แต่ว่าป้อหลวงบ่ได้ไปเอาไปส่งหื้อเตื้อ ก็ต้องขอกราบขอบพระคุณอนุโมทนาบุญ หื้อป๊นจากโรคภัยไข้เจ็บ อยู่สุขก๋ายสุขใจ๋ อยู่ดีมีสุข คนเฮาเนี่ยมีแต่เอี้ย ปี้น้องต้านผู้ฟัง ถ้าเฮาอยู่ดีมีสุข ลูกเต้าเหล่าหลานเป๋นหลักเป๋นฐาน อยู่ถ้อยฟังกำ มันตึงม่วนอกม่วนใจ๋ ใผจะว่าเฮาดีเฮาฮ้าย เฮาบ่ต้องจ๋น คะแนนมาลูกเต้าเฮาอยู่ถ้อยฟังกำแล้วเขาฮักเฮาปอแล้ว อันนี้ก็ ช่วงนี้ก็มาปะกั๋นในยามค่ำ เป๋นเวลา 1 ชั่วโมง ก็จะได้นำเอาสาระอะหยังเนี่ยมาฝากเป๋นข้อคิดสำหรับต้านตี้สนใจ๋ ระดับเฮาจาวบ้าน จาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง เฮาอู้กั๋นง่าย ฟังกั๋นก็ง่าย ถ้าเปิ้นคนตี้เปิ้นมีก๋านศึกษาสูงๆ เป๋นเจ้าเป๋นนายมาฟังนี่ มันไร้สาระ เปิ้นว่า โอ้ มีสาระอี้เหรอ สิ่งไหนตี้อู้ออกไปมาทำหื้อปี้น้องต้านผู้ฟังบ่ม่วนใจ๋ ก็ต้องขอสุมาอภัยตวย สิ่งไหนตี้อู้ไปแล้ว เอ๊ะ มันมีประโยชน์ ก็ฝากไว้ประดับสติปัญญา นะ นำไปประยุกต์ใจ๊ เอาไปประยุกต์กับความกึ๊ดของต้านใจ๊ เอาไปได้สงวนลิขสิทธิ์ ก็จะไปลืมเนาะ ปี้น้องต้านผู้ฟัง ทะนุบำรุงสถานี เฮาจะได้ฟังได้อยู่กั๋นไปเมินๆ นะ หมายเลขบัญชี ตะกี้บอกไปแล้วยังอะ ถ้าบ่ได้บอกแต่เนาะ เนี่ย ลืมแล้วนะ หมายเลขบัญชีธนาคารกสิกรไทยสาขาถนนสุเทพ ปี้น้องต้านผู้ฟัง หมายเลขบัญชี 471 2274927 471 2274927 เนาะ ปี้น้องต้านผู้ฟัง แล้วก็จะไปลืม โทรบอกมาตางรายก๋านจะได้ประชาสัมพันธ์ ถ้ามันนักมันหนาก็จะได้ออกใบอนุโมทนาบัตรหื้อ ก็สามารถเอาไปลดหย่อนภาษีได้อะ ปี้น้องต้านผู้ฟัง ก็ได้บุญร่วมกั๋น เต้ากับเฮาสร้างมหากุศลตี้ยิ่งใหญ่ แล้วก็ในวันตี้ 26 เป๋นวันอาทิตย์ปอดี ปี้น้องต้านผู้ฟัง วันอาทิตย์ตี้ 26 พฤศจิกายน ตี้วัดร่องอ้อก็จะมีก๋านตอดกฐินสามัคคี เพื่อจะนำปัจจัยรายได้นั้นปิดทองพระพุทธรูปปางชนะมาร ตี้ประดิษฐานอยู่ตี้หอระฆัง ซึ่งเป๋นพระพุทธรูปจำลอง ตี้หล่อมาจากพระประธานในวิหาร ก็มีคนมากราบไหว้สาเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง หลายๆ คนมากระซิบบอก อู้ ศักดิ์สิทธิ์เน่อ อี้เนาะ ศักดิ์สิทธิ์ มันก็อยู่ตี้ความเจื้อ ความศรัทธา และความตั้งใจ๋นะ ปี้น้องต้านผู้ฟัง อะหยังก็จ้าง ถ้าเฮาตั้งอกตั้งใจ๋ทำอะ มันจะมีผลนะ มันจะมีผล แต่ถ้าเฮาทำด้วยความบ่ตั้งอกตั้งใจ๋ ผลมันก็บ่มี หมายเลขโทรศัพท์ของป้อหลวง ต้านก็เอาไปแอดไลน์ แล้วก็แจ้งมาตางไลน์ได้ ถ้าโทรศัพท์เนี่ยบางทีมันจะบ่ได้ฮับ ก๋านงานมันนัก ปี้น้องต้านผู้ฟัง ก๋านงานมันนักเนาะ โทรศัพท์ในห้องก็มี โทรศัพท์ตั้งโต๊ะเนี่ย แต่เวลาบ่ได้จัดรายก๋านต้านก็บ่ต้องโทร เพราะมันจะไปเข้าแฟกซ์ ถ้าช่วงตี้จัดรายก๋านต้านสามารถโทรมาก็ออกวิทยุปะ แล้วกำนี้ตึงบ่ถามใผละ แม่เบอร์โทรหยัง อี่ปี้เบอร์โทรหยัง ตึงบ่ถามละ ถ้าถามเฮาออกอากาศไป เดี๋ยวคนอื่นฮู้ ไอ้แก้วมาแซงมันรออยู่ แก้วมาแซงมันรออยู่ ก็เจิญร่วมด้วยช่วยกั๋นเนาะ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ก๋ำหนดว่าจะต้องมีก๋านใส่ยอดตาน แต่มีเต้าใดก็ได้ต๋ามก๋ำลังของใผของมัน ต้านมีความประสงค์จะเอาต้นคา จะแป๋งต้นคามาสักต้นก็ได้ ปี้น้องต้านฟัง ยอดเต้าใดก็ต๋ามก๋ำลังของต้าน ใผตี้มีความประสงค์จะเป๋นเจ้าภาพเจ้าศรัทธา น้ำปานะหรืออาหาร โฮงทานอะหยังอันใดนึ่ง ก็แจ้งตางวัดได้เนาะ ปี้น้องต้านผู้ฟัง ในวันอาทิตย์ตี้ 26 พฤศจิกา 2566 จะเริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป พิธีแต๊ๆ นี่จะเริ่ม 10 โมง ก็เจิญเนาะ ปี้น้องต้านผู้ฟัง อนุโมทนาบุญร่วมกั๋น ดอกพรรษา ขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน จัดความดีห่างไกลชีวา สร้างเหตุความ ก็ต๋ามตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้ประสานต้านเกษตรเพชรสำริด ก็ได้นำเอาข่าวสารตี้ เปิดไปตะเกียะ เปิ้นฮ้องว่าสปอตเนาะ มาเปิดหื้อฟัง คุณเกษตร เพชรสัมฤทธิ์เนี่ย ปี้น้องต้านฟังเป๋นจิตอาสาตี้มีความเสียสละสูงสุดแล้วก็ยอดเยี่ยม เต้าตี้ป้อหลวงได้ปบปะมานะ ถือเป๋นบุคคลตี้เป๋นต้นแบบหื้อกับคนทั่วไปได้ ปี้น้องต้านผู้ฟัง เพราะต้านมีความเสียสละอย่างมาก อย่างมากเลย อย่างมากเลย ฮัลโหล จัดรายก๋านอยู่ บึ้นป้อโทรหาเน่อ ครับ ก็จัดรายก๋านอยู่เน่อ ครับ พอดีมันจ้างแก้ง ก็เฮาเข้ารายก๋าน มีคนโทรมาละ เฮาบ่ฮับก็บ่ได้ ปี้น้องต้านผู้ฟัง บางทีอยู่ว่างๆ เฮากำลัง เอ๊ะ เดี๋ยวขอพักสักกำ กำลังจะพักมีโทรศัพท์มาละ เฮาบ่ฮับก็กั๋วเป๋นเจ้าหมู่เดียวกั๋น เป๋นคนตี้เกยไปมาหาสู่ เป๋นลูกเลี้ยง เป๋นอย่างเงี้ย จะมีปัญหาหยังก้า เออ เฮาฮับไปเป๋นคอลเซ็นเตอร์ เนี่ย มันมีหลากหลายนะ ปี้น้องต้านผู้ฟังระวังเน่อ ต้องหนักแน่น จะไปหูเบา จะไปเจื้อคนง่าย โทรศัพท์บ่าเดี่ยวเนี่ยมันอันตรายนะ ปี้น้องต้านผู้ฟัง อันตรายขนาด หมั่นติดต๋ามฟังข่าวพ่อง จะไปฟังก้า ดูก้าหนัง ฟังก้าละคร อย่าร่วมวงกับคนตี้จ้องจับผิด อย่าผูกมิตรกับคนตี้อู้บ่ดี อย่าคลุกคลีกับคนตี้ขี้อิจฉา อย่าคบหากับคนตี้แล้งน้ำใจ๋ อย่าอยู่ใก้กับคนตี้หันแก่ตั๋ว เนี่ย คนโบราณเปิ้นว่าบ่ดีว่ะ ก็จะไปดีแต๊ ปี้น้องต้านผู้ฟัง อย่างคนตี้จ้องจับผิดเนี่ย มันตึงจ้องจะจับความผิดเปิ้น อะหยังตี้เปิ้นทำถ้าบ่ถูกใจ๋มัน มันตึงว่าบ่ดีบ่ถูก เนี่ย เฮามาตองผ่อมันมีแต๊นะ ปี้น้องต้านผู้ฟัง อันเนี้ยกำอู้ของครูบาอาจ๋ารย์เนี่ย เฮาละบ่ได้สักอันเลย มันตึงจะว่าหื้อเปิ้นอย่างเดียวอะนะ แล้วมันก็บ่ลูบ บ่ซวมหัวตั๋วเก่า บ่ซวมง่อนตั๋วเก่า ว่าตี้ตั๋วเองทำเนี่ย มันถูกต้องก่อ ตี้คนอื่นทำอะหยังอะหยังอะหยังเนี่ย ปี้น้องต้านผู้ฟัง มันฮู้หมด มันฮู้หมดอะ กู้อย่าง อย่าผูกมิตรกับคนตี้อู้บ่ดี คนไหนตี้อู้บ่ดีเนี่ย ปี้น้องต้านผู้ฟัง บ่ถ้าคบ จะไปอยู่ใก้มัน เวลาไปไหนจะไปเอามันไปตวย เกิดมันไปอู้บ่ดีใส่เปิ้นอะ เสียหมด ปี้น้องต้านผู้ฟัง เสียหมดอะ แตนตี้เปิ้นไปปะเปิ้นกิ๋นข้าวกิ๋นหยังเนี่ย เปิ้นฮ้องกิ๋นข้าว เปิ้นบ่ฮ้องสักกำ เฮาไปกับคนตี้อู้บ่ดี ปากบ่ดี อย่าไปคลุกคลีกับคนตี้ขี้อิจฉา คนตี้ขี้อิจฉานี่ก็อย่างเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง มันตึงขี้อิจฉาเปิ้นร้อยแปดพันประก๋านนะ นะ หันเปิ้นตุ๊กข์เปิ้นจ๋น มันก็ว่าเปิ้นขี้คร้าน หันเปิ้นมั่งเปิ้นมี มันก็มั่งก็มี ก๋านมาโกงเปิ้นเนี่ย เออ เมียนหมด อย่าคบหากับคนแล้งน้ำใจ๋ คนแล้งน้ำใจ๋กับคนหันแก่ตั๋วเนี่ย จัดอยู่ในประเภทกลุ่มเดียวกั๋น คนแล้งน้ำใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ไปคบไปใก้มัน เพราะมันเป๋นคนใจ๋ขิ้นใจ๋เคราะห์นะ เป๋นคนบ่มีน้ำใจ๋กับใผสักคนอะ มันเป๋นคนตี้เอาตั๋วรอด มันอยู่กับคนหันแก่ตั๋วนะ จับปอดีอะ เป๋นกู้ปันห้าปันหกไปเลยนะ เปิ้นว่าบ่หื้อเข้าใก้ เพราะฉะนั้นเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง บอกลูกหลานเต๊อะ ทำตั๋วหื้อดี พยายามเปิ้งตั๋วเก่าหื้อนักนะ เมื่อเฮาจ้วยเหลือตั๋วเก่าจ๋นสุดตี้แล้ว มันไปบ่ได้เหลือแฮง ก้อยไปหาปี้หาน้อง หาป้อหาแม่ หาคนอื่นๆ ตี้เคารพนับถือ เกยไปมาหาสู่กั๋น ปี้น้องต้านผู้ฟัง กำสอนของครูบาอาจ๋ารย์เนี่ย มันขว้างบ่ได้สักอัน มีแหมกำนึ่งตี้เปิ้นว่าความกตัญญู คนตี้มีความกตัญญูกตเวทิตาคุณ ฮู้จักคุณป้อแม่ ฮู้จักคุณข้าวคุณน้ำ ฮู้จักบุญคุณครูบาอาจ๋ารย์ ผู้ตี้เกยหื้ออุปการะจ้วยเหลือเนี่ย ปี้น้องต้านผู้ฟัง คนตี้หวังดีอะหยังกับเฮาเนี่ย ก๋านสอนคนเนี่ยก็บ่ใจ้ง่ายๆ บ่ห้ามตี้ใผบ่สอนใผนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ลืมคุณเปิ้น มันจะเป๋นคนตี้มีก้ามากมายกว่าแก้วแหวนเงินคำ ปี้น้องต้านผู้ฟัง เพราะว่าแก้วแหวนเงินคำเนี่ยเฮาหาได้เนาะ เซาะได้ แต่ค่าของความเป๋นคนเนี่ย มันไปซื้อหาบ่ได้ มันอยู่ตี้ตั๋วของเฮา ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาฝากเน่อ เอามาอู้ฟัง หาว่ามันจะเป๋นอย่างอี้ก่อ อย่างตี้อู้มาเดี๋ยวเนี่ย ความซื่อสัตย์ มีก้ามากกว่าเพชร มีก้ามากกว่าแก้วแหวนเงินคำ ความซื่อสัตย์กับความจริงใจ๋เนี่ย ปี้น้องต้านผู้ฟัง มีก้ากว่าอะหยังอย่างใดๆ ในโลก ความจริงใจ๋เนี่ยมันก็หายากเหมือนกั๋นนะ เซาะหายาก ความจริงใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟังนะ หลายๆ คนนะ เวลาเฮามีหื้อมันกิ๋น มันก็มากิ๋นกับเฮาติ๊กๆ เนี่ย วันไหนวันนึ่งถ้าเฮาตกอับ หรือเฮามีปัญหา มันตึงหายแซบอะ อ้างว่าถ่านไฟตกใส่สันขา ถ้าเฮาบ่ปัดก็เฮาง่าว ไอ้เหี้ย ขณะตี้เฮาอยู่ดีมีสุข มันมากิ๋นเฮาติ๊กๆ มีอะหยังตี้มันขอได้มันก็ขอ มีอันใดตี้มันยืมได้มันก็ยืม พอมีปัญหามาปุ๊บมันหายแซบ อันเนี้ยเปิ้นฮ้องว่าคนบ่มีความจริงใจ๋ เพราะฉะนั้นในยุคเนี่ย ปี้น้องต้านผู้ฟัง มันหาความจริงใจ๋จากคนน่ะมันยาก เพราะฉะนั้นเฮาอย่าไปทำอย่างนั้น อย่าไปทำอย่างตี้ว่าเนี่ย เพราะมันจะก๋ายเป๋นคนตี้ไร้ค่า ต่อใผ ใผบ่คบนะ ไปคบใผก็เสียคนนั้น ไปคบใผเสียคนนั้น ก็มีหลายคนอู้ฟัง โอ้ ไอ้หมอนั่นน่ะมันตึงขี้ยืมขนาดอะ ปะใผหันใผดีนั่น ถ้าเข้าหาแล้วยืมของเปิ้น ยืมแล้วมันทำลืม มันตึงใซ้ มีหรอก คนจะดีมันตึงดี ตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก ผมงอกเต๋มหัวมันก็ตึงวอก อันนี้คือกำบ่าเก่าตะก๊อนน่ะ คนเฒ่าแก่เปิ้นว่าไว้ ก็จดจ๋ำไว้ แล้วเอามาอู้หื้อฟัง กำเข้าหูบ่ดีถูออกปาก จักยากใจ๋ไปลูน มันจะแต๊บ่แต๊บ่ฮู้ คืนเฮาได้ยินมาแล้วเฮาไปอู้ต่อ ปี้น้องต้านผู้ฟัง ก็ได้มีปัญหาละ แล้วกำอู้ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีโต้ษนะ ถ้าเฮาอู้บ่ดีเนี่ย ในยุคปัจจุบันเนี่ย ถ้าไปละเมิดสิทธิ์คนนั้นคนนี้ ไปว่าคนนั้นคนนี้ มันจะมีก็ต๋าม เป๋นคดีอาญา ปี้น้องต้านผู้ฟัง เพราะฉะนั้นจงหลีกเลี่ยงนะ กำเข้าหูบ่ดีถูออกปาก ตางตี้ดีก็บ่ต้องเอากำหยังมาเข้าหู เออ ฟังแล้วมันม่วน กำตี้มันบ่ดีบ่ต้องเอามาใส่อกใส่ใจ๋ บ่ต้องฮับฟังเลย ถ้ามันผ่านเข้าตางหูซ้ายก็ผ่านออกไปตางหูขวาปู๊น จะไปเก็บใส่อกใส่ใจ๋ บ่ใจ้เรื่องใจ้ราว อันไหนตี้มันบ่ใจ้เรื่องของเฮา อย่าไปกึ๊ดนะ อย่าไปกึ๊ด บางคนนี่ตุ๊กใจ๋กับคนอื่นเนาะ เออ หันมาเลยมาตุ๊กอกตุ๊กใจ๋ ตุ๊กแต๊ตุ๊กว่าเนาะ ปี๋นี้เอ็นดูมันแต๊ กิ๋นข้าวบ่หลับนอนบ่หลับ เมื่อคืนก็มากึ๊ดเถิงคนคนนั้นเนี่ย เพราะฉะนั้นปี้น้องต้านผู้ฟัง เฮาต้องวางตั๋วแล้วก็เดินสายก๋าง สร้างความสุขหื้อกับตนเอง สร้างความสุขหื้อแก่จิตใจ๋ของตนเอง เมื่อจิตใจ๋เฮาสวยงาม จิตใจ๋เฮาดี สุขภาพเฮาก็จะเริ่มดีไป ดีไป ปี้น้องต้านผู้ฟัง อาจจะไปหื้อหยังมากระทบกระเทือน ยิ่งเฮาสูงอายุสูงวัยนะ จะไปกึ๊ดนะ เหมือนกับเปื้อนของคนนั้นตี้มันบอก อันรุ่นเฮานี่นะ ไปเซาะยากก๋านไหน ใผตึงบ่จ้างนะ แล้วบ่ถ้ากึ๊ดอะ ว่ามันจะร่ำจะรวย มันตึงบ่รวยแล้ว มันตึงมอกเอี้ย เพราะอายุมันนักไปนักไปไง นะ อันนี้ก็ได้จะเอากำบ่าเก่ามาอู้ฟัง ปี้น้องต้านผู้ฟัง ข้าเจ้านี่อู้กำเก่าได้กี่ข้อเห็นบ่ ฟังธรรมบางทีก็ดูเหมือนจบไปแล้ววันนี้น่ะ จับใจ๋ของแม่ปุ้ยแต๊ๆ ไหลมาก็มาซุบได้ฟังธรรมบางที ม่วนขนาด เตสน์โดยหลวงป้อวัดหลวงละปูน อันวิชาความฮู้เหมือนหีบตู้เงินทอง ใผจ้างใจ๊เหมือนว่ามีแก้วแหวนเงินคำเป๋นก๋อง ถ้าใผจ้างปกครองเหมือนมีเงินเต๋มตู้ อันเนี้ยปี้น้องต้านผู้ฟัง มันเป๋นปุคคลาธิฐานธรรม ตี้สอนหื้อคนเฮานะ จ้างกึ๊ด จ้างกึ๊ด จ้างเยียะ จ้างทำอะ ปี้น้องต้านผู้ฟัง โดยอาศัยประสบก๋ารณ์ แม้นว่าหลายๆ คนเนี่ยบ่ได้เฮียนหนังสือ ไปเถิงปริญญงปริญญา อย่างคนสมัยก่อนเนี่ยบ่ได้เฮียนนะ จบจั้น 1 จั้น 2 จบจั้น 2 ก็เป๋นครูละ ปี้น้องต้านผู้ฟัง มีหลายคนนะ เปิ้นเป๋นอดีตครูใหญ่ซ้ำอะ เพราะเปิ้นจบ ป.2 ก็อาศัยประสบก๋ารณ์ตี้เฮามีเนี่ย ปี้น้องต้านผู้ฟัง ประสบก๋ารณ์ และก็สติปัญญา เหมือนกับเฮามีหีบตู้เงิน ตู้ทองเนี่ย เต๋มตู้ ถ้าเฮาจ้างกึ๊ด จ้างใจ๊สติปัญญา เวลาเฮาจะทำอะหยังอะหยังเนี่ย ปี้น้องต้านผู้ฟังต้องกึ๊ดหื้อดี ต้องกึ๊ดหื้อดีแล้วทำ เมื่อเฮากึ๊ดดีแล้วมันจะมั่นใจ๋ในก๋านกระทำไง ก๋านกระทำอะหยังก็จ้าง มันจะมีเหตุมีผล ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ทำ ทุ่มเทแรงก๋ายแรงใจ๋ทำไป มันถึงประสบความสำเร็จ มันจะต้องประสบความสำเร็จแน่นอน อันนี้จากประสบก๋ารณ์ตั๋วเก่า แต่ถ้าเฮาตั้งใจ๋พ่อง บ่ตั้งใจ๋พ่อง เยียะไปอันอย่างอั้น อันเนี้ย ปี้น้องต้านผู้ฟัง มันจะทำหื้อสิ่งตี้เฮาทำนั้นน่ะ บ่เกิดผล ก็เพราะเฮาเยียะพ่อง บ่เยียะพ่อง บางคนปี้น้องต้านผู้ฟังเขาว่า โอ้ ไปเยียะหยัง ไปล้ำไปเหลือ คือคนเฮาในยุคปัจจุบันเนี่ย บางทีมันบ่จ้างจะทำหยัง ของงงๆ ซวมๆ เยียะไปเลย ว่าทำเล่นๆ ทำเล่นๆ ออกก๋ำลังก๋ายอะ ปี้น้องต้านผู้ฟัง อันเนี้ย ถ้าเฮาจะทำหยัง ทำจริงๆ จัง มันจะทำหื้อเฮาอยู่ได้ ก็เฮาเกิดเป๋นคนมาก็เปิ้นตึงเตื้อ ปี้น้องต้านผู้ฟัง เปิ้นยังเยียะได้ เฮาก็ต้องทำได้นะ อันนี้ก็นำมาเล่าอู้สู่กั๋นฟัง แป๊บเดียว 20 นาทีละ ปี้น้องต้านผู้ฟัง ตะกี้เข้าก่อนเวลา 5 นาทีเนาะ ก็มาเป๋นกู้เป๋นกีมกั๋น อ้าว กำเก่าวันนี้ ตุ้มผ้าลายหมาเห่า ความหมายก็คือ ค้นหาเรื่องบ่ดี เรื่องเก่าๆ เรื่องปี๋ใดปี๋เบา เรื่องตี้มันผ่านมาเมินแล้ว ก็หื้อมันยุตินะ บ่ดีขุดคุ้ยค้นหามัน ตี้เปิ้นว่าเปิดก่อนหาจักเข็บ จักเข็บเนี่ย บ่ดีหยิบเอาขึ้นมาอู้ เพราะมันผ่านไปแล้ว ขืนเอามาอู้ก็เดี๋ยวผิดหูกั๋นละ เหมือนกับคนคนนึ่งอะ เกยมาจ่มหื้อป้อหลวงฟัง โอ้ กู้ข้างผมนะ มันตึงบ่จ้วยหยังผมสักอย่าง แน่ก็จะค้นเอาเรื่องเก่ามาผิดกับผมอี้หรอ แต่มันจะไปมีเรื่องมีราวหยัง เรื่องมันผ่านมาแล้ว อันนี้มาอู้ในสิ่งใหม่ๆ จ้วยกั๋นกึ๊ดสิ่งใหม่ๆ เนี่ย ปี้น้องต้านฟัง คนเฮาเนี่ย มันหลายจิตหลายใจ๋ ความกึ๊ดของคนเฮาเนี่ยมันแตกต่างกั๋น มันบ่เหมือนกั๋นนะ มันบ่เหมือนกั๋น เมื่อความกึ๊ดของคนเฮามันบ่ตรงกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันก็เลยมีเรื่องสะปะเกิดขึ้นในสังคมเถิงวันเนี้ย กำบ่าเก้าแถมกำนึ่ง ห้อมหนู หนูไต ห้อมใน ในติว มันมีความหมายว่าก๋านงานใดก็ดี พี่น้องต้านผู้ฟัง หื้อทำไปต๋ามความถนัดของใผของมัน เพราะว่าคนเฮาเนี่ยมีความกึ๊ด มีความสามารถ และก็มีความชำนาญบ่เหมือนกั๋น นอกจากนี้ พื้นฐานความเป๋นอยู่และสิ่งแวดล้อมก็ตึงบ่ใจ้เหมือนกั๋นตวยนะ พี่น้องต้านผู้ฟัง เหมือนกั๋นสักคนเลย แต่ละคนนะ มาคนอย่างคนอย่าง เปิ้นถึงว่าห้อมหนูหนูไต ห้อมในในติว เปิ้นแนะหื้อทำต๋ามหน้าตี้ของใผของมัน ถ้าแต่ละคนทำต๋ามหน้าตี้ของตั๋วเก่า บ่ไปเบียดเบียน บ่ก้าวก่ายคนนั้นคนนี้เนี่ย อันใดตี้บ่ใจ้เรื่องของเฮาก็จะไปยุ่งกับเปิ้นนะ อันนี้เตื้อเปิ้นอู้อะหยังกั๋นบ่ฮู้ กึ๊ดไปเลย หาว่าเปิ้นว่าหื้อมัน แทรกเข้าไป บ่ดี เพราะฉะนั้นหื้ออยู่ทำไปต๋ามหน้าตี้ของใผของมัน มันก็จะปะกับความเจริญรุ่งเรืองไปตางหน้าติ๊กๆ อะนะ ถ้าเฮาบ่ทำต๋ามหน้าตี้ของเฮา บ่ก้าวก่ายคนนั้นคนนี้ มันก็จะทะเลาะเบาะแว้งกั๋น ทำหื้อสังคมชุมชนนั้นอยู่ม่วน เวลามีกิ๋นมีตาน มีก๋านมีงานไปหั้นไปนี่ ก็เฮาต้องปะกั๋นละ พี่น้องต้านผู้ฟัง มันตึงหนีกั๋นบ่ป๊น เปิ้นถึงว่าโลกเฮาเนี่ยมันก๋ม โลกมันก๋มนะ อยู่ตี้ไหนตางใดก็เดี๋ยวก็ปะกั๋นนะ เดี๋ยวก็ปะกั๋นเนี่ย มันตึงปะกั๋นวันหื้อได้อะ เพราะว่าเหมือนกำคนเฒ่าคนแก่เปิ้นว่า น้ำบ่ใจ้มีแม่เดียวเนี่ย วันก็บ่ใจ้มีวันนี้วันเดียว วันพระก็อย่างเดียวกั๋น บ่ใจ้มีก้าวันพระวันนี้วันเดียว ก็เดี๋ยวศีลหน้าก็มี ศีลในก็มี ทำต่อๆ ไปอะ เพราะฉะนั้นถ้าใผทำต๋ามหน้าตี้ของใผของมัน บ่ไปก้าวก่ายใผอะ อันเนี้ยพี่น้องต้านผู้ฟัง จะทำหื้อเฮาอยู่เย็นเป๋นสุขในวันปายหน้า กำบ่าเก่าตี้เป๋นคติเตื๋อนใจ๋จากคนฟังธรรมกำนึ่ง เปิ้นบอกว่าคบคนจ้างขายจะได้จ้างก๊า เกิดความก้าวหน้าเจริญ ถ้าเฮาคบคนตี้เปิ้นก๊าเปิ้นขายเนี่ย พี่น้องต้านผู้ฟัง คนตี้เปิ้นก๊าเปิ้นขายอย่างเนี้ย ถ้าได้น้อยเปิ้นก็ว่าดีละ ได้หยังมาน้อยเปิ้นก็ว่าดีละ เปิ้นบ่นอนอยู่บ่ดาย ได้อันนั้นได้อันนี้ขึ้นมา ดีกว่าขี้คร้าน ดีกว่าบ่ได้สักอย่างนี่นะ คนแต่ก่อนเปิ้นก็เลยว่า ถ้าคบคนจ้างขายจะได้จ้างก๊า ธรรมกำนึ่งเป๋นปุคคลาธิฐานธรรมตี้สอนหื้อคนเฮาได้ฮู้และจดจ๋ำไว้ เปิ้นว่าอันมนุษย์สา จีวาอยู่ไซร้ ล้วนบอดบ้าใบ้อยู่ในสงสาร บ่ฮ่อนจักฮู้อยู่ห้าสถาน ทั่วจักรวาลใผขานบอกได้ อายุสังขารยืนนานแต๊ใบ้ อยู่เมินเปียงใดใผฮู้ จักต๋ายเป๋นหยัง โดนกังลากกู้ หลับตื่นยืนอู้ดิ้นไป ธรรมอันมืดนัก จักต๋ายวันไหน ต๋ายเวลาใดเจ๊าขวายบ่ายล่า ต๋ายแล้วไปไหนใผ จักไปข้องแวะนรกสวรรค์จั๊นใด ห้าสถานนี้เป๋นตี้สงสัย มีใผคนใดจักไขบอกได้ จักไขบอกได้ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ ป้อวี ป้อน้อย ป้อหนาน เปิ้นบอกว่าฮู้ก้าตะวา ว่าตะวาเนี่ยเฮาเยียะอะหยังพ่อง วันนี้ก็ฮู้ก้าตี้มันผ่านมานะ วันนี้นะ เฮาฮู้ตั้งแต่เวลามันผ่านมา แต่ตั้งแต่เวลานี้ไปจ๋นเถิงพูก เฮายังบ่ฮู้เตื้อ เปิ้นก็เลยว่า ฮู้ก้าตะวา วันนี้ยังเฝ้า วันพูกคนเฮาใผฮู้ บางทีนัดหมายกั๋นจัดดี ว่าจะปะกั๋นตี้หั้นตี้นี่ ไปหั้นไปนี่ เออ ได้ไปสักกำ ราะมีก๋านอันนั้นอันนี้เข้ามาโย้นมาแตนตี้เนี่ย เพราะฉะนั้นกรรมเนี่ยเป๋นปุคคลาธิฐานธรรม เปิ้นถึงว่าด้วยเหตุนี้แหละหมู่เฮาตังหลายอย่าได้คุดคู้ประมาทอยู่ได้ไปวัน เฮ่งสร้างบุญกั๋นไว้ หื้อได้ไปสวรรค์ หื้อได้เถิงนิพพานในวันปายหน้า ในวันปายหน้า พี่น้องต้านผู้ฟัง บ่ากอกสามตะกร้า ปลาบ่ถูก บ่ากอกสามตะกร้า สามก๋วย สามก๋วย สามเข่งอะ สามซ้าเนี่ย พี่น้องต้านผู้ฟัง เอาขว้างบ่ถูก หมายถึงคนตี้มันอู้เก่ง คนตี้อู้ตลบตะแลงเก่ง หรือคนตี้อู้กับกอกได้รอบตั๋วเก่ง คนตี้อู้จ๋นจับบ่ได้ไล่บ่ตันเนี่ย มันมีกู้ตี้แหละ พี่น้องต้านผู้ฟัง นะ เปิ้นถึงกล่าวไว้ ก็คือเป๋นคนชอบหลบหลีกได้คล่อง คนต๋ามบ้านนอก คนต๋ามจาวบ้านเปิ้นฮ้องเป๋นคนกั๋นล่อน กำว่ากั๋นล่อนเนี่ย พี่น้องต้านผู้ฟัง คนคนเนี้ยมันชอบอวดอ้างสรรพคุณของตั๋วเก่า อู้ม่วน คนกั๋นล่อนนี่นะ อู้ม่วน จะไปหล่นต่วงมันเน่อ กำเดียวเฮาจะหื้อ กำเดียวเฮาจะหื้อนะ ระวังเต๊อะ มาปะมันตี้ไหนก็กำเดียวเฮาจะหื้อ กำเดียวเฮาจะหื้อ แล้วคนกั๋นล่อนเนี่ย พี่น้องต้านผู้ฟัง มันบ่ได้ว่าเฮาจะหื้ออยู่ ว่าเดี๋ยวเฮาจะหื้อ เดี๋ยวหื้อ มันว่า มันดักจื้อกื้อแล้วมันเตียวหนีไปเลย เป๋นคนกั๋นล่อน เอาบ่าป๊าวห้าวมาขายสวน อันนี้เป๋นกำเปรียบเปยกับคนตี้ฮู้เต้าบ่เถิงก๋าน กำตี้เปิ้นว่าสิบจ้างบ่เต้านึ่งชำนาญเนี่ย บางทีมันเยียะหยังบ่จ้างสักอย่าง แต่ในฐานะตี้มันเป๋นกู้เดียวเจียวเปื้อนกั๋นเนี่ย มันก็ว่า โอ้ มันเคียงบ่าเคียงไหล่ จ้วยกั๋นเยียะกั๋นทำ แต่ตั๋วเองบ่ได้เยียะหยังสักอย่าง แฝงกิ๋นกับเปิ้น แฝงกิ๋นกับเปิ้น ไปอาศัยสติปัญญาของเปิ้น แล้วเอาไปอู้อวดกับคนอื่น ตี้เขาบ่ฮู้นำปื๊นมันนะ หาว่าตั๋วเก่าเป๋นปราชญ์ผู้ฮู้ เปิ้นฮ้องว่าเอาบ่าป๊าวไปขายสวน ตี้จริงเปิ้นฮู้กั๋นหมดว่ามันเป๋นคนอย่างใด พี่น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง ฟ้าสูง แผ่นดินต่ำ เป๋นสำนวนตี้เปรียบหื้อคนฮู้จักกาลเทศะ ฮู้จักตี้ต่ำตี้สูง หรือฮู้จักตี้สูงตี้ต่ำ หื้อฮู้จักในสิ่งไหนควร สิ่งไหนบ่ควร ประก๋านสำคัญคนเฮาเนี่ยจะต้องฮู้จักฐานะของตนเอง พี่น้องต้านผู้ฟัง จะต้องฮู้จักฐานะของตนเอง บางคนบ่ฮู้จักฐานะของตนเอง บ่ฮู้จักฐานะของตนเอง ได้ก้ากิ๋นก้าแอ่ว ขอมันได้กิ๋นมันก็ปอใจ๋มันละเอียด เปิ้นกิ๋นเหล้าขาวเนาะ มันบ่กิ๋น มันกิ๋นเหล้าต่างประเทศปู้น กิ๋นเหล้ากิ๋นเบียร์ตึงวันเนี่ย พี่น้องต้านผู้ฟัง ขอมันได้กิ๋นเต๊อะ อะหยังๆ ทุกอย่างมันดีหมด อันเนี้ยมันบ่ฮู้จักตั๋วเก่า ลืมตั๋วเก่า ลืมฐานะรากฐาน ลืมความเป๋นอยู่ของตนเอง ว่าเฮามีรายได้ขนาดไหน เฮาควรอยู่ขนาดไหนอย่างใดอะ บ่ดีอู้อวดตั๋ว คือถ้าวันหลังเปิ้นฮู้นำปื๊นมาเนี่ย จะผ่อหน้าใผบ่ได้ อันนี้ก็เป๋นปุคคลาธิฐานธรรมตี้เปิ้นสอนหื้อคนเฮาเก็บไว้เตือนสติตนเอง ฟื้นฝอยหาตะเข็บ ฟื้นฝอยหาตะเข็บ มีความหมายเถิงก๋านรื้อฟื้นเอาเรื่องเก่าๆ เหมือนตี้ว่าตะกี้นะ เรื่องตี้แล้วมา เอามากึ๊ด เอามากึ๊ด เอามาอู้ ซึ่งมันเป๋นสิ่งตี้อาจจะทำหื้อสะเทือนใจ๋กับตนเองและคนอื่น หรืออาจจะทำหื้อเกิดเรื่องเกิดราว เรื่องเดือดร้อนเข้ามาหาตนเอง ทั้งๆ ตี้เรื่องนั้นน่ะมันสงบไปแล้ว มันเงียบไปละ แต่เฮาฟื้นขึ้นมาอู้ ในตี้สุดก็จะทำหื้อเฮาเป๋นตุ๊กข์ เหมือนกับกำตางเหนือตี้เปิ้นกล่าวว่า ตุ้มพะลายหมาเห่าน่ะ คือข้อเดียวกั๋น คนเอากำเก่ามาอู้มันจ้างผิดกั๋น อันนี้มันเป๋นกำเปรียบเปย ตี้เปิ้นเปรียบหื้อฟัง ว่าหื้อใจ๊สติปัญญาตี้มีอยู่มาร่วมกั๋นกึ๊ด กึ๊ดในสิ่งตี้จะเกิดประโยชน์ต่อตนเอง ต่อสังคมชุมชนนะ โดยใจ๊สติปัญญาเนี่ย ปี้น้องต้านฟัง หื้อเกิดประโยชน์ บ่ไปกระทบกระเทือน บ่ไปเสียดสี บ่ว่าคนนั้น บ่ว่าคนนี้ จงมองตั๋วอื่น มองตั๋วเอง และทำตั๋วเองหื้อเป๋นคนดี มีความรับผิดชอบแก่ตนเอง กำบ่าเก่าแถมกำนึ่ง กิ้งครกขึ้นภูเขา หรือว่าเข็นบ่าหินขึ้นดอย มีความหมายว่าเรื่องตี้ก่ำลังจะทำ หรือว่าก๋านงานใดก็ต๋าม ตี้จะทำหื้อมันสำเร็จ และก็บรรลุผลนั้น นะ ปี้น้องต้านฟัง มันยาก ทำขนาดอะ จ๋นแม้ฮาก มันบ่ใจ้ของตี้ทำได้ง่ายๆ เปิ้นจึงมีกำเปรียบเปยว่าเข็นครกขึ้นภูเขา นะ เฮาจะนำคน จะพัฒนาคนเนี่ย มันยาก เดี๋ยวเฮากิ้งหินขึ้นดอยอะ พูดง่ายๆ ต่างคนต่างก็ต่างจิตต่างใจ๋ ยากตี้จะหื้อคนทุกคนมีความกึ๊ดเหมือนกั๋นหมด ปี้น้องต้านฟัง บ่ตึงเหมือนกั๋นสักคน กึ๊ดไปคนละอย่างละอย่าง อันนี้ก็เป๋นเรื่องตี้นำมาฝากในต๋อนค่ำวันนี้ เป๋นสาระกำบ่าเก่า ปี้น้องต้านฟัง ออกพรรษา วันขึ้น 15 ค่ำ กฐินสามัคคี เข้าถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความ ก็จะไปลืมเนาะ ปี้น้องต้านผู้ฟัง ในวันอาทิตย์ตี้ 26 ก็ขอเจิญร่วมอนุโมทนาบุญในก๋านทอดกฐินสามัคคีของวัดร้องอ้อ โดยเฮาจะเริ่มพิธีแต๊ๆ เนี่ยประมาณ 10 โมง 9 โมงนี่ก็ต้องเตรียมกั๋นละ ปี้น้องต้านผู้ฟัง ก็จ้วยร่วมกั๋นอนุโมทนาบุญในก๋านทอดกฐินสามัคคี เพื่อจะนำเอาปัจจัยนั้นปิดทองพระพุทธรูปปางชนะมาร ตี้ประดิษฐานอยู่ตี้หอระฆัง แล้วก็จะเอามาเปลี่ยนระบบไฟในอุโบสถตึงหมด เปลี่ยนระบบไฟตึงหมด แล้วก็หอฉันตวย นอกจากนี้ก็จะได้นำมาติดตั้งกล้องวงจรปิด ปี้น้องต้านผู้ฟัง ก็ขอเจิญร่วมด้วยช่วยกั๋น ร่วมด้วยช่วยกั๋น เดี๋ยวน่าจะขออนุญาตเปิดเทปกำก่อน เพราะมีคนโทรมา พี่น้องต้านผู้ฟัง อย่างลูกตุ๊ของป้อหลวงนี่ได้ไปอบรมเป๋นเจ้าอาวาสตี้กรุงเทพฯ ก็จะเดินทางประมาณหลังจากสรงน้ำพระธาตุประกวดข้าวห้ามแล้ว แล้วก็จะมาก่อนสงกรานต์ ก็ขอแจ้งพี่น้องต้านผู้ฟังตังหลาย แล้วก็สถานีวิทยุเฮาก็จ๋ำเป๋นต้องจ้วยกั๋นนะ ต้านผู้ฟังตังหลาย ค่าน้ำค่าไฟมันก็นัก ตังหลายก็บ่ได้ แล้วตี้วัดร้องอ้อนี่บางคนมาโทรถาม ถ้าแป๋งหอระฆังไม่แป๋ง ถามป้อหลวงเนาะ ก็คงแป๋งอยู่ละ เพราะว่าหอระฆังก่อนนี้เฮาจะมีกุฏิ พี่น้องต้านผู้ฟัง ก่อนตี้จะมีกุฏิ ก่อนตี้ปูตั๋วนอน ก่อนตี้บูรณะโบสถ์วิหารศาลาบาตร คือเฮาทำใหม่หมดไง แล้วก็ขยายก๋ำแปงตังหลังวัด สร้างห้องน้ำใหม่ เฮาไปตุ๊บหอระฆังเก่าเปิ้นขว้าง มันเติ๊ก คนแต่ก่อนเปิ้นแป๋งไปเลยเนาะ มีแบบมีแปลนอะ เอาตังเนี้ยแป๋งอย่างเงี้ย แป๋งกั๋นไปอะ เฮาก็ไปยุบของเปิ้นออก ก็จ๋ำเป๋นต้องแป๋งแตนหื้อเปิ้น คงจะมีระยะ อันอื่นก็ อันเนี่ยมันก็ดีหมดละ แต่รายจื้อรายนาม บอกว่าต้านตี้ฮับเทพพนม บอกว่าต้านตี้ฮับเป๋นเจ้าท่าก๋ำแปง บ่ได้เขียนตรงนั้น เพราะมาแล้ว ตี้เฮาตานฉลองไปแล้ว นั่นก็ฉลองไปละ สมโภชนั่นก็ตานไปละ ได้บุญเหมือนกั๋นทั่วหน้าเหมือนกั๋นทุกคน สตางค์ทุกบาททุกสตางค์ พี่น้องต้านผู้ฟังตี้ตางวัดหรือตางคณะกรรมการได้ฮับเนี่ย บ่ได้เอาไปตี้ไหนสักสลึง เอาพัฒนาสร้างวัดหมด โดยจะหันได้ว่าก๋านพัฒนาวัดร้องอ้อนั้นใจ๊เวลาเหมิน เพราะว่าพี่น้องศรัทธาจากหลายพื้นตี้ได้ร่วมกั๋นอนุโมทนาบุญบริจาคปัจจัย เฮาบ่หื้อสูญหายแม้แต่สลึงเดียว ต้านได้บุญได้กุศลเหมือนกั๋นทั่วหน้าเน่อ พี่น้องต้านผู้ฟัง สมดั่งใจ๋นึกทุกประก๋าน อ่ะ ฟังสปอตสักกำ แล้วกั๋นเดี๋ยวก็มาปะกั๋นใหม่ ขอเชิญร่วมทำบุญงานประเพณีส่งน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดฟ้อนรำต๋ามบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดค่าวฮ่ำต๋ามบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่าง ธาตุอีจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 0817065056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดสายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของ ก็เป๋นเทปเก่าเนาะ พี่น้องต้านผู้ฟัง ตี้เปิดแตนไปตะกี้เนี่ย แป๊บนึ่ง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็เป๋นสถานีของพี่น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเนาะ พี่น้องต้านผู้ฟัง อากาศมันเปลี่ยนละ เดี๋ยวฮ้อนก็เดี๋ยวหนาวก็เดี๋ยวฝนตกก็เดี๋ยวเหมยตก สถานีก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุงก็จ้วยกั๋นเนาะ พี่น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน เมื่อต้านไปโอนสตางค์ตี้ธนาคารแล้วก็แจ้งมาตางรายก๋าน เฮาจะได้ประชาสัมพันธ์ แล้วก็ถ้ามันนักก็จะออกใบอนุโมทนาหื้อ กำเก่า จงคบหาผู้ตี้เปิ้นเป๋นบัณฑิต จงยึดติดกับคนผู้ตี้มีเมตต๋า จงเสวนากับท่านผู้ตี้มีใจ๋กรุณา อันเนี้ย ปี้น้องต้านฟัง มันเป๋นกุศโลบายตี้เปิ้นสอนหื้อคนเฮาเนี่ยคบกับต้านผู้ฮู้ ต้านผู้ฮู้ ต้านตี้มีจิตใจ๋งาม เป๋นคนตี้มีเมตต๋ากรุณา มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ เปี่ยมไปด้วยคุณธรรม นะ เปิ้นจึงบอกว่าจงเสวนากับท่านผู้ตี้มีใจ๋กรุณา คนตี้มีศีลมีธรรมอยู่ในใจ๋เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบ่มีความกึ๊ดตี้ไปเบียดเบียนคนนั้นคนนี้ กล่าวฮ้ายใส่ร้ายป้ายสีคนนั้นคนนี้ มันบ่มี สิ่งตี้ดีเปิ้นก็ว่าดี สิ่งตี้มันบ่ดีเปิ้นก็ว่าบ่ดี เหมือนกับครูบาอาจ๋ารย์ตี้เฮาได้อยู่กับเปิ้น จงบินหื้อสูงกว่าตี้กึ๊ด เพราะว่าจีวิตของคนเฮาตังหลายนั้นน่ะ ปี้น้องต้านผู้ฟัง มันสั้น จีวิตของคนเฮาตังหลายเนี่ยสั้นนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ยาวนะ วันเวลาผ่านไป วันผ่านไปเนี่ย มันเสี้ยงไปนะ บ่าเดี่ยวนี้ ตะกี้นี่เข้ารายก๋านก่อน 5 โมงเนาะ 5 นาที บ่าเดี่ยวนี้ 5 โมง 5 โมง 40 จะ 45 ละ เวลามันผ่านไป อายุเฮาก็เสี้ยงไปนะ ปี้น้องต้านผู้ฟัง เสี้ยงไปตวย แต่เดี๋ยวก็จะค่ำละ อาจจะเป๋นเมื่อคืนละ แล้วก็เดี๋ยวก็จะเป๋นพูกเมื่อเจ๊า มันหยุดบ่ได้ รอก็บ่ได้ จีวิตของคนเฮานี่เสี้ยงไปกู้นาที เสี้ยงไปตึงวัน ตึงวันๆ ย้อนคืนมาก็ตึงบ่ได้ อันเนี้ย เพราะฉะนั้นเฮาอย่าได้ประมาทในชีวิต กำตี้เป๋นกุศโลบายสอนหื้อคนทำกำนึ่ง เปิ้นบอกว่าจงทำ จงเยียะอะหยังอะหยัง นักกว่าตี้เฮาอู้ บางคนมันอู้อย่าง แล้วก็ทำแหมอย่างลูก ปี้น้องต้านผู้ฟัง มันอู้แล้วมันทำบ่ได้ กำอู้นี่ใผอู้ได้หมด แต่ว่าเฮาจะทำได้หรือเปล่าเนี่ย หัวโขน บางคนสวมใส่แล้วเป๋นบ้า บ้าว่าข้านั้นมีอำนาจ มีวาสนา หลายๆ คน พอสวมหัวโขนเข้าไปแล้ว มีอุปนิสัยเปลี่ยนไป ปี้น้องต้านผู้ฟัง เปลี่ยนไป มันจะผ่อว่าคนอื่นนั้นไร้ค่า ด้อยศักดิ์ศรีนะ เพราะมันเนี่ยสวมหัวโขนลงไปแล้วลูก มันมีศักดิ์มีศรีกว่าคนอื่นหมด เปิ้นฮ้องว่าเป๋นคนลืมตั๋ว คนตี้สวมหัวโขนเนี่ยมักจะลืมตั๋ว คนประเภทตี้กล่าวมาเนี่ย ปี้น้องต้านฟัง บ่ดีเข้าใก้ จะไปคบหาสมาคมกับมัน แถมประเภทนึ่ง คนสวมหัวโขนแล้วดูดี มีเมตตากรุณา คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าเป๋นคนตี้บ่ลืมตั๋ว ฮู้จักตี้ต่ำตี้สูง ฮู้จักผู้ตี้มีพระคุณกับเฮา ฮู้จักแผ่เมตต๋าหื้อแก่คนตังหลาย เวลาเปิ้นตกอับก็มีความหันใจ๋เอ็นดูเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันมีหลายประเภท บางคนถ้าได้มียศถาบรรดาศักดิ์ มีต๋ำแหน่งอย่างน้อย แอ๊กปะโธ่ บ่ใค่ตั๊กใผ ถือว่าตั๋วเป๋นเจ้าเป๋นนาย ตี้จริงแล้วเป๋นข้าฮับใจ๊ประชาชน เนี่ย เปิ้นเป๋นมีปุคคลาธิฐานธรรมสอนไว้ ว่าอย่าลืมตั๋วเก่า อย่ายึดติดหรือคบหากับคนตี้ไร้ความคิด คนตี้ไร้ความกึ๊ดเนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋มันปราศจากศีลธรรม เป๋นคนตี้บ่เข้าวัดบ่เข้าวา บ่สังคายนากับใผตี้เปิ้นเป๋นผู้ฮู้ เพราะอะหยัง เพราะมันกั๋วเปิ้นฮู้ตันมันน่ะ กึ๊ดก้าจะเอาเปรียบเปิ้นคนอื่นนะ เปิ้นฮ้องเป๋นคนตี้ไร้ความกึ๊ด อย่าเข้าใก้คนตี้แล้งน้ำใจ๋ อย่าเอาคนตี้บ่มีสัจจะวาจ๋ามาเป๋นเปื้อน มันจะทำหื้อเฮาปวดหัว ปี้น้องต้านผู้ฟัง เพราะคนประเภทนี้เป๋นคนตี้หันแก่ตั๋ว มันมีแถมกำนึ่งตี้ครูบาอาจ๋ารย์เปิ้นบอกว่า ถ้าเฮาใค่ฮู้จักใผ หื้อเข้าใก้ชิด เข้าคลุกคลีกับคนคนนั้น แล้วเฮาจะฮู้จิตใจ๋ของเปิ้นละ ว่าคนคนนี้เป๋นคนอย่างใด จิตใจ๋เปิ้นเป๋นอย่างใด มีความเอื้อเฟื้อเผื่อแผ่ก่อเนี่ย ถ้ามันเป๋นคนใจ๋แคบอะ ปี้น้องต้านผู้ฟัง มันอยู่ในฐานะใดก็จ้าง จะไปสนใจ๋ เพราะมันมีประโยชน์ มันบ่เกิดประโยชน์หยังกับเฮา เนี่ย ต้องเอาตั๋วเนี้ยมาเป๋นบรรทัดฐาน กำบ่าเก่าแถมกำนึ่ง เป๋นกำเปิ้นฮ้องว่ากำอี่ปู่สอนหลาน เปิ้นบอกว่าเกิดมาทั้งที เอาดีเข้าก๊ำ แม้นว่าจักอยู่ในเถื่อนถ้ำดงดี เฒ่าแก่ค้าวบ่ป๊าวหัวสี จ้องใจ๊มันมีขูดใส่ข้าวต้ม เฒ่าแก่บ่ดาย หงายๆ ก้มๆ บ่น่าภิรมย์ ลองนึกผ่อเต๊อะ เนี่ย บางคนก็เฒ่าบ่ดายแต๊ลูก ปี้น้องต้านผู้ฟัง อู้เรื่องวัดเรื่องวา อู้เรื่องกิ๋นเรื่องตาน อู้เรื่องนั้นเรื่องนี้ แต่มันบ่เข้าวัดสักเตื้อ เปิ้นถามว่าเจ้าปี๋หน้าไปตางใด มันยังบ่ฮู้ นี่เป๋นกุศโลบาย เป๋นกำตี้เปิ้นสอนเปิ้นเตือนไว้ กำบ่าเก่าแถมกำนึ่ง กันใค่หื้อเย็น หื้ออาบน้ำวังหิน กันใค่หื้อมีทรัพย์สิน หื้อหมั่นไปก๊า กันใค่ขึ้นสวรรค์จั๊นฟ้า หื้อหมั่นกิ๋นหมั่นตาน นี่อะ ปี้น้องต้านผู้ฟัง กำกำเนี้ยมันตึงถูกอกถูกใจ๋แต๊ๆ ถ้าใผบำเพ็ญต๋นเป๋นพุทธมรรคะ บำเพ็ญต๋นตั้งมั่นอยู่ในความดีงาม ทำต๋นเองหื้อเป๋นตั๋วอย่างกับลูกกับหลาน กับปี้กับน้อง กับคนในสังคมชุมชน เมื่อทำต๋นได้อย่างอี้ จะไปบอกไปสอนใผเขาก็เจื้อ ไปตี้ไหนตี้ไหนเปิ้นก็เคารพนับถือนะ เวลามีกิ๋นมีตานก็ไปกิ๋นไปตานด้วยความตั้งอกตั้งใจ๋ บ่ใจ้ว่าไปผ่อแล้วไปคอยจับผิดเปิ้น เวลาไปฟังเทศน์ฟังธรรมก็ตั้งอกตั้งใจ๋ฟัง ตั้งจิตอธิษฐานแผ่เมตต๋าเถิงเจ้ากรรมเจ้าเวรสรรพสิ่งสรรพสัตว์ ป้อแม่ปู่ย่าต๋ายาย บรรพบุรุษญาติกาปี้น้อง ตี้มีจีวิตอยู่ก็ดี ต๋ายไปแล้วก็ดี ผลตี้เฮาตั้งจิตอธิษฐานนะ ปี้น้องต้านฟัง มันจะกลับมาหาเฮา มันจะกลับมาหาเฮา เพราะอธิษฐานหื้อเปิ้นอยู่เย็นเป๋นสุขโลด สมมุติว่าเปิ้นต๋ายไปแล้ว ขอจิตวิญญาณเปิ้นไปสู่สุคติสัมปรายภพเนี่ย หรือว่าสวงสวรรค์จั๊นฟ้านิพพานเนี่ย ก็ว่ากั๋นไป สิ่งตังหลายเหล่านี้มันย้อนเถิงตั๋วเฮา ย้อนเถิงตั๋วเฮา ปี้น้องต้านผู้ฟัง ลองพิจารณาผ่อเต๊อะ แล้วก็ลองนำปฏิบัติผ่อ มันจะทำหื้อต้านนั้นอยู่เย็นเป๋นสุข อันไหนตี้บ่ใจ้เรื่องของเฮาอย่าไปอู้ อันไหนตี้บ่ใจ้เรื่องของเฮาอย่าไปกึ๊ด คนอื่นเปิ้นจะทำอย่างใดก็จ้าง มันเป๋นเรื่องของเปิ้น มันเป๋นสิทธิของใผของมัน อันเนี้ยก็นำมาฝากปี้น้องต้านผู้ฟัง ลองนำพิจารณาผ่อเน่อ จากประสบก๋ารณ์อันนี้นะ ใค่หื้อมีเงิน หื้อหมั่นกึ๊ดหมั่นสร้าง ใค่หื้อเปิ้นอวดเปิ้นอ้าง หื้อหมั่นกิ๋นหมั่นตานนี่ อันเนี้ยเป๋นกำตี้ว่าตะกี้เนี้ย กำบ่าเก่าแถมกำนึ่ง กำบ่ควรจ๋ำ ป้อยมา ป้อยเอามาอู้จ๋าฟู่ต้าน กำบ่ควรจ๋ำ ป้อยเอามาอู้จ๋าฟู่ต้าน กำบ่ควรจ๋ำนี่หมายเถิงสิ่งอะหยังตี้บ่ดีงาม จ๋ำดีแต๊ๆ อู้ได้คล่องปากนะ โดยบ่เกรงใจ๋คนอื่น เปิ้นฮ้องว่าเป๋นคนตี้มีจิตใจ๋บ่งามนะ อู้ไปเลย จับหลักบ่ได้ อย่างนี้เป๋นต้น กำอู้นักปราชญ์เหมือนดาบสองคม กำอู้คนง่าวงมเหมือนลมปั๊ดยอดไม้ คือมันไร้สาระ ตรงกั๋นข้ามกับกำอู้เปิ้นคนฮู้ เปิ้นสามารถโน้มน้าวจิตใจ๋ของคนฟัง มาฟังหรือว่านำไปกึ๊ดได้ บ่ไร้สาระ แต่กำอู้ของคนง่าวเนี่ยมันอู้ไปเลย มันอู้ไปเลย ปี้น้องต้านผู้ฟัง หันเปิ้นเข้าวัดเข้าวา มุ่ยปากใส่เปิ้น หันเปิ้นแต่งชุดขาว ขาวควบดำ ตั๋วยังเยียะบ่ได้ ตั๋วทำบ่ได้ มีก้าว่าหื้อเปิ้น ใค่หื้อตนเองฉลาด หื้อหมั่นใจ๊สมอง ใจ๊ในตางตี้ถูกนะ ปี้น้องต้านผู้ฟัง พิจารณาอยู่เนืองๆ ทำมาหากิ๋นเต้าตี้เฮาทำได้ เยียะอะหยังทำอะหยังตี้เปิ้นทำกั๋น แล้วได้เงินได้ทอง หื้อปอกิ๋นปอใจ๊ ความอยู่เย็นเป๋นสุขเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดขึ้นจากอะหยังหลายๆ อย่างเป๋นสิ่งประกอบ เกี่ยวกับสิ่งแวดล้อมในตั๋วเฮาก็ดี แต่ในขณะตี้เฮาได้อยู่ดีกิ๋นดีเนี่ย เฮากึ๊ดบ่ดีอะ ตั๋วเองได้อยู่ดีกิ๋นดีแล้ว มีความกึ๊ดตี้บ่ดีอะ ไปเบียดเบียนคนนั้นเบียดเบียนคนนี้ ทำหื้อเปิ้นเป๋นตุ๊กข์ตางใจ๋ นี่เปิ้นฮ้องว่าเป๋นบาป ผลตี้สุดมันจะเป๋นกรรม ปี้น้องต้านผู้ฟัง กรรมกับเคราะห์นี่มาตวยกั๋นนะ มาแฝงอยู่ในตั๋วเฮา วันใดวันนึ่งเก๋ณฑ์จะต๋าเฮาอ่อน เก๋ณฑ์จะต๋าเฮาลง มันจะเข้าซ้ำ บ่ต้องไปโต้ษใผสักคนอะ มันเกิดจากก๋านกระทำ บ่ว่าจะเป๋นทางด้านความกึ๊ด ทางด้านวาจา หรือก๋านอู้ หรือว่าทางด้านก๋านปฏิบัติด้วยก๋ายของตนเอง อันเนี้ยก็เอามาอู้หื้อฟัง อู้หื้อฟังบ่ได้เน่อ ปี้น้องต้านผู้ฟัง หื้อมืนต๋ากว้างผ่อหนตางไก๋ มีความหมายว่าเวลาเฮาจะเยียะจะทำอะหยังเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเกี่ยวกับก๋านทำมาหากิ๋นนะ ก็หื้อผ่อกึ๊ดไปไก๋ๆ อันใดตี้มันบ่ดีทำก็อย่าไปทำ เวลาคบหาสมาคมกับใผก็หื้อมีความจริงใจ๋ ถ้าใผทำได้ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์บอกว่า โอ้ ถ้ามีความจริงใจ๋ซื่อสัตย์ต่อกั๋น หันอกหันใจ๋กั๋น มีปัญหาหยังก็เล่าอู้กั๋นฟัง ก็จ้วยแก้ไขกั๋นต๋ามความสามารถของใผของมัน คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่า มันมีอันคบอะ อาสาอาศัย คบกั๋นไปจ๋นต๋ายอะ เพราะมันมีอาสาอาศัยซึ่งกั๋นและกั๋น คบกั๋นไปจ๋นต๋าย แต่คนหันแก่ตั๋ว โอ้ มาเถิงนี่เหลียว พอเวลาจะหมดละ ปี้น้องต้านผู้ฟัง เวลาจะหมดละต๋อนนี้นะ ป้อหลวงก็จ๋ำเป๋นจะต้องนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังตังหลาย กิ๋นได้นอนหลับ อยู่ดีมีสุขเหมือนกั๋นกู้กู้คน ขอสวัสดีครับ